타이밍이 좀 맞는 상황인 거예요. 지금 잘 맞았습니다. 중전 안타입니다. 김지현 3루 돌아서 홈 승부 홈에서 세이프. 경쾌한 소리 함께 1위가 열었습니다. 2루자 3루 돌아서 홈을 향해 갑니다. 홈의 승부 홈에서 세이프. 볼 카운트는 2&1. 경쾌한 소리 그리고 중전 안타. 다시 한번 임팩트 있는 클러치 승리를 보여주고 있고요. 3루에서 세이프. 2-3할로 풀 카운트. 거돌렸습니다. 높은 폼을 쏜 방향 우측인데요. 우익수! 태커 봅니다.